టైమ్స్ టుడే న్యూస్ కి స్వాగతం. డిప్యూటీ సీఎం కు నిరసన శాఖ అల్లూరు జిల్లా పవన్ కళ్యాణ్ బస చేస్తున్న రైల్వే గెస్ట్ హౌస్ ముందు వాలంటీర్లు నిరసన. ఎన్నికల ముందు ఇచ్చిన మాట ప్రకారం తమకు 10,000 జీతం ఇచ్చి విధుల్లోకి తీసుకోవాలని నిరసనకు దిగారు. డిప్యూటీ సీఎం కు వినతి పత్రం సమర్పించేందుకు వాలంటీర్లు ప్రయత్నం. పవన్ కళ్యాణ్ ను కలిసేందుకు అనుమతి ఇవ్వని పోలీసులు.